สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามแลงพี่น้อง ช่วงค่ำๆ เนาะ ออกมาเกือหมูอีกแล้ว หลังจากที่บ่ได้ถ่ายคลิปหมูเนาะพี่น้อง เอฟซีขอมาก็เลยมาถ่ายเนาะ หลังจากที่บ่ได้ถ่ายมาหลายมื้อเนาะ ตั้งแต่บอยไปมุกเนาะ กลับมา มาเบิ่งหมูพี่น้องว่าใหญ่ขึ้นหลายหรือบ่เนาะ เพราะว่าหมูนี่มันใหญ่ขึ้นทุกมื้อเด้พี่น้อง บ่เห็นมื้อสองมื้อนี่ก็บ่จื่อแล้วเนาะ เพราะมันใหญ่ไวแฮงพี่น้อง แป๊บเดียวเท่านั้นเด้ มันอยู่ในช่วงกำลังใหญ่ไวเนาะ มาเบิ่งทั้งหมูแม่พันธุ์บอยพี่น้อง คอกนี้ว่างจ้ะ คอกนี้บอยเอาไปผสมพี่น้องเมื่อวานนี่ มื้ออื่นน่าสิได้ไปเอา บ่มื้ออื่นก็มื้อฮื้อนี่แหละ เขาเจ้าสมแล้วเนาะ เขาเจ้าสมมื้อเดียวดอก แต่ว่าสมแล้วเขาเจ้าก็ต้องพักหมูไว้มื้อหนึ่งสินะ จั่งได้เอามา นี่หมูซื้อมาใหม่ สมเรียบร้อยพี่น้อง ไปเอามามื้อซืนก่อนเนาะ ผสมเรียบร้อยเนาะ รอลุ้นว่าสิติดหรือบ่ติดเนาะ เพราะว่าเป็นแม่หัวสาวพี่น้อง หากะซื้อมา แม่หัวสาวนี่ยากๆ เนาะ ถ้าแม่เก่าบ่ยาก แม่หัวสาวนี่ต้องซ่อม คันติดก็ถือว่าโอเคเนาะพี่น้อง ถือว่าโล่งเลย โชคดีไป คันบ่ติดก็บ่ยากดอก คันมดลูกมันดีเนาะ เฮาก็ปัวมดลูกเอา ฉีดยาบำรุงเอา มันก็สิติดอยู่ ซุมื้อนี้มันก็บ่ยากคือแต่ก่อนแล้วเนาะ นี่นางเอก ตัวสิคลอดก่อนหมู่ นางเฮงๆ พี่น้อง เบิ่งท้อง พี่น้องว่าสิได้จักโต เดามาเบิ่งพี่น้อง เฮงๆ กว่าสิติดนี่บ่ธรรมดาพี่น้อง ปัวมดลูกนี่บ่ให้เว้า ปัวจนเมื่อยพู้นแหละ ว่าสิได้ขายออกนั่นแหละ บอยปัวเอง รอบแรกนะ เฮาให้เขาเจ้าปัว ให้ผู้เขาเจ้าสมหมูเนี่ยพี่น้องปัวให้ แล้วปัวเลยมาสมก็บ่ติด มามันเป็นปอดเป็นหยังไป บอยเลยปัวเองลองเบิ่ง แล้วก็ไปสมมาเนี่ยจั่งติด มันเสียห้ำหัวอาหารไปเท่าใดพี่น้อง กว่าสิได้สมแต่ละเทื่อ นี่บอยเขียนไว้ วันที่ 23 เดือน 7 พอวันที่ 23 นี่ครบ 3 เดือน เดือน 11 นี่คลอดเนาะ นี่แหละ มาเบิ่งพวกผีนี่พี่น้อง เปื้อนเปอะเปิงเปียก นอนเกือกขี้ นอนกินอิ่มแล้วก็นอน กินแล้วก็ขี้ กินแล้วขี้ เบิ่งพี่น้อง จื่ออยู่บ่ หลังจากที่บ่เห็นกัน 3-4 มื้อ หลังจนเป็นแป้น หมอนี่ หมอนี่ก็หลังจนเป็นแป้น แต่ละโตนะพี่น้อง ฮอดวันที่ 14 นี่ครบอายุ 3 เดือนเด้ ยังอีกประมาณ 2 มื้อก็ฮอด 3 เดือนเต็มพี่น้อง ใกล้สิได้ขายแล้วแหละ หมูขายก็ 4 เดือนปลายเนาะ บางเทื่อก็บ่ฮอด 4 เดือนปลาย บางเทื่อก็ 4 เดือนหน่อยๆ ขาย ขึ้นอยู่กับหมูใหญ่กับมันกินหัวอาหารดีเนาะ บ่เกี่ยวกับมื้อ คันหมูมันใหญ่ไว กินหัวอาหารดีนี่ บางเทื่อก็ 4 เดือนเต็มก็ได้ขายเลยเด้เนาะ คันเฮาดูแลมันได้ นี่แหละพี่น้อง หมูบอย สะออนขนาดรอบนี้ ใหญ่กว่ารอบก่อนพี่น้อง ใหญ่กว่ารอบที่ขาย 24 โตเด้ น่าสิได้น้ำหนักอยู่ 100 กว่าโลอยู่ดอกแต่ละโต เฉลี่ยแล้วน่าสิได้อยู่ 100 กว่าโลพี่น้องเนาะ รอบนี้ใหญ่ เพราะมีเวลาดูแลเพิ่น บ่ค่อยเจ็บท้อง มีเวลาอาบน้ำ เห็นเปื้อนๆ นั่นนี่บ่ว่าเด้อพี่น้อง บอยบ่ได้อาบน้ำให้เนาะ อาบให้แต่ตอนเที่ยง ตอนเช้าก็บ่ได้อาบ ตอนแลงก็บ่ได้อาบ บอยบามื้อเอา อาบเช้าเที่ยงแลงนี่บามื้อเอา มื้ออื่นจั่งสิอาบเช้าเที่ยงแลงเนาะ บ่ได้อาบแบบทุกเวลา อาบทุกเวลาบ่ได้ หมูสิป่วย สำคัญยามมื้อแลงนี่ สมมุติว่ามื้อใดเฮาอาบตอนเช้า ตอนแลงบ่ต้องอาบเด้อพี่น้อง มันนอนชื้น มันเปียกชื้นแล้วก็เป็นป่วย อาบน้ำหลายบ่ดี หมูแนวมันเกือกขี้อยู่แล้วเนาะ ผู้ใดเลี้ยงหมูก็อย่าอาบน้ำให้คู่มื้อเด้อ คันบ่อยากให้หมูไข้ อาบให้แต่ช่วงเที่ยง คันยามฮ้อนพี่น้อง กับยามแลงอาบให้ก็ได้ แต่ว่ายามแลงนี่ คันอากาศพอเย็นแหน่ บ่ฮ้อนแฮงก็บ่ต้องอาบก็ได้ ยามแลงมันเปียกมันชื้นเนาะ หมูมันป่วย เป็นไข้ เป็นไอ บอยก็เลยบ่อาบให้มื้อนี้ เพราะเป็นปกติของหมูอยู่แล้วที่มันเกือกขี้เนาะ แนวมัน บางเทื่อก็หลายๆ มื้อไปบอยก็อาบเช้าเที่ยงแลงหั่นแหละ แต่ว่าส่วนน้อยดอกบอยสิอาบแบบสามเวลา แล้วมีแต่อาบตอนเช้ากับตอนแลง หรือว่าตอนเที่ยงกับตอนแลงจั่งซี้นะ บ่ค่อยอาบสามเวลาดอก บางมื้อเอา นี่แหละ เบิ่งเอาพี่น้อง ความใหญ่ ลม บ่มีบ่อนอยู่เลยพี่น้อง หมูนี่ 13 โตอยู่คอก คอกน้อยๆ อยู่ได้ฮอด 13 เคยขุนหลายสุด 15 บ่พี่น้อง 16 โตเด้ รอบก่อนที่รอบ 24 โต 13 14 15 บางเทื่อขุน อยู่ได้เสย จนบ่มีบ่อนย่างพู้นแหละพี่น้องเนาะ กินแล้วก็นอนเนาะ หมอนี่แฮงเต็ก อ้วนแฮง จนบ่ลุก มีแต่นั่งกิน ตัวใดสังเกตง่ายพี่น้อง ตัวใดโตมันสิอ้วนนี่ คือมันนั่งกินแนวนี้ แสดงว่ามันอ้วนใหญ่แน่นอน ใหญ่กว่าหมู่แน่นอน คันสังเกตเบิ่งโลด หมูตัวใดที่มันนั่งกินนี่ คือมันตั้งใจกิน แล้วก็สิบ่ยอมลุกไปไสอีก เห็นบ่ อ้วนโลด คันตัวใดนั่งกินแนวนี้ เพื่อขายนี่มันใหญ่กว่าหมู่โลดพี่น้อง นี่ 13 โตพี่น้อง ตอนนี้ราคาหมูก็ยังบ่ขึ้นเนาะ ยังส่ำเก่า รอลุ้นว่าสิได้ขายราคาเท่าใด พอได้แยงพี่น้องเอ้ย แล้วก็มีเอฟซีเพิ่นถามเข้ามาเนาะว่า สาวลอย บอยก็อ่านเม้นอยู่พี่น้อง ถามสาวลอยเพิ่นว่า ถามสาวลอยว่า หมูดากออก หมูดากออกหรือว่าไส้ออกเนาะ ฮักษาจั่งใดเพิ่นว่า ฮักษานะบ่พี่น้อง มันก็มีหลายวิธีเนาะ สมมุติว่ามันดากออกหรือว่าไส้มันออก มันก็มีสองอัน บางอันก็มันก็ดากออกซื่อๆจั่งซี้นะ บางอันมันก็ไส้ออก แล้วมันก็มีเด้ วิธีแก้ก็มีแต่แนวเดียวนั่นแหละพี่น้อง ยัดเข้าคือเก่าเลย หยิบไว้ หยิบก้นไว้ซี้นะ บางคนเขาก็มัด ยัดเข้าแล้วก็หยิบไว้ก้นมันเนาะค่ะ มันโปดออกมาเนาะ คันว่าลางคนก็มันบ่ได้ออกเป็นไส้มาก็แบบบางคนเขาก็ตัดเนาะ สมมุติมันเป็นติ่งเป็นงอกอิหยังดูนออกมาก็บางคนเขาก็ตัดเด้ ใช้วิธีตัดแล้วก็ ตัดแล้วก็ให้บาดให้แผลมันเซาแยกออกไปปัวจั่งซี้นะเนาะ มันก็มีหลายวิธีอยู่ แล้วก็มีหลายสาเหตุเนาะ แต่ว่าส่วนหลายมันก็ทรมานหมูนะพี่น้อง ว่าง่ายซะไป ดากมันออก เฮาหยิบอัดไว้สิ เวลามัน ขออภัยนะพี่น้อง เวลามันขี้ ขี้มันก็ไปถืกสายหยิบนะ มันก็เจ็บหั้นนะ แบบทรมานหมูแฮงนะ บัดแล้วมันก็ขาดคือเก่านี่ มันก็แก้บ่ตกดอกหมูเนาะ ส่วนหลายคันดากออกแม่น เว้าตรงๆซะพี่น้อง คันว่ากะว่ามันบ่เซาก็ขายซะ คันมันเป็นหนักหั้นนะ คันบ่ฮู้วิธีแก้นะ แต่ว่าในคอกบอยก็ยังบ่มีตัวใดดากออกเนาะ เพราะว่าส่วนหลายมันเป็นนำเฮาอันตอนหำหมูนะ สาเหตุมีสองสาเหตุนี่แหละ ที่มันเป็นหยังจั่งดากดูนไส้ออกจั่งซี้ หนึ่งมันไอเนาะ เป็นปอดเป็นไอ มันไอหลาย มันไอดุ ดากมันก็ดูนออกเด้พี่น้องหมู เวลามันไอมันดากมันดูนส่วนออกโลดได้ ถ้ามันไอแฮงเป็นไอแฮง สองก็คือแบบเป็นนำเฮาตอนหำมันจั่งซี้นะ สำหรับตัวเถิกเนาะ เฮาตอนหำมันบ่เป็นก็ไส้เลื่อนคือกันเด้ ไส้ออกคือกัน วิธีแก้ก็มีแต่ยัดเข้าหั่นแหละพี่น้อง ยัดเข้าแล้วหยิบ สมมุติยัดเข้าแล้วมันยังดูนออกมาก็หยิบ หยิบก้นไว้ หยิบให้มันอยู่หั้นนะ แล้วก็คันว่ามันบ่แม่นไส้ออกมาก็มันเป็นอันกระดูกอันนี้ออกมา หรือว่าดากดูน บางคนเขาก็ปาด ปาดออก ผ่าตัดเอาจั่งซี้นะ เดี๋ยวสิพาไปเบิ่งอันหมูแม่พันธุ์บอยทางพุ้นเนาะ กับหมูขุนห้าโตพี่น้อง ว่าใหญ่แล้วบ่เนาะ บอยมาเกือหมูแต่ละมื้อก็มีแต่แยงเลยพี่น้องเอ้ย ใกล้แล้วล่ะ มีแต่ตัวใหญ่ๆ มันมีแต่ตัวอ้วนๆ เลย ใหญ่ๆ ยาวๆ มีความสุขไปพี่น้อง พอได้แยง ขุนก็บ่แม่นแต่ว่าขุนเอาเงินดอก พอได้แยง พอมีเวียกเฮ็ดงานทำเนาะ แล้วก็เรื่องราคาบ่าวอ้อยก็บ่ค่อยเกี่ยงปานใดดอก ก็ลุ้นอยู่กับราคา แต่ว่า ซุมื้อนี้ก็บ่ค่อยคิดหลายหั้นนะพี่น้อง ขุนหมูก็แบบว่าคิดแต่คันได้หลายก็โชคดีไปจังซี้นะ แต่มันต้อง เฮาขุนแต่ถูกรอบถูกรอบ มันก็ต้องมีแหละจักมื้อที่มันถืกราคาแพงเนาะ เพราะเฮาบ่ฮู้ว่ามันสิขึ้นสิลง เฮาดวงดีอาจสิราคาขึ้นก็ได้บัดเฮาขายเนาะ เป็นธรรมดาของการเลี้ยงหมู อันนี้หัวอาหารซื้อมาใหม่พี่น้อง บอยมาใส่ตัวนี้ ปกติบอยบ่ได้ใส่เด้นี่ อันนี้มันจำเป็น มันหัวอาหารขาดตลาด ก็เลยมาซื้อตัวนี้ใส่แบบสำรองไปก่อน ปกติบอยใส่มาสเตอร์ อันนี้เป็นหัวอาหารของลาวพี่น้อง บริษัทความหวังใหม่ลาวจำกัด มันสิบ่ท่อมาสเตอร์ของไทย แต่ว่าก็ลุ้นลื่นกันอยู่ราคา แบบปกติบอยใส่ตัวนั้น แต่ว่ามันเบิดพี่น้อง ก็เลยจำเป็นต้องได้ซื้อตัวนี้ รอบหน้าพุ้นละสิซื้อใหม่ อันนี้นางมีตังค์พี่น้อง สมติดเรียบร้อย มานเรียบร้อยพี่น้อง ติดแล้ว รอลุ้นว่าเพิ่นสิได้อีกหลายอีกบ่เนาะ สองรอบแล้วเพิ่นได้ 14 โต รอบที่สี่พี่น้อง หมูตัวนี้เนาะ รอบที่สี่เด้นี่ ที่มานอยู่นี่ นี่ แล้วก็นางมารวย พารวย ฮอดวันที่ 21 นี่ครบเดือนเนาะ ยังเบิ่งอยู่ว่า น่าสิติดแล้วล่ะ หมูแม่เก่าบ่ค่อยยากดอกพี่น้อง นี่ พวกผีตาหลอน ผีตาหลอนนี่นะ ได้ยินเอิ้นลุกแล้ว นอน กินแล้วก็นอน ห้าโตพี่น้อง เสียดายแต่ได้น้อยโพดเนาะ ลูกนางมารวยนี่แหละ เนี่ย ใหญ่เสมอกันอยู่พี่น้อง เนาะ อายุก็ประมาณเดือนนี่แหละ โอ้ จะโตบึกๆ มีตัวหนึ่งนะพี่น้องที่น้อยกว่าหมู่ที่มันไข่ห้าหกมื้อหั่นแหละ เป็นไข่ จักเอิ้นไข่อีหยังแหละ เป็นไข่ตั้งห้าหกมื้อ ผมบ่กินหัวอาหาร เซา รอดมาก็เลยแบบบ่ค่อยอ้วนปานใด ตัวนี้แหละ น้อยกว่าหมู่ มันเป็นไข่ตัวแม่ รอดมาเฉย บ่ตายง่ายดอกพี่น้องหมู คะแนนเฮาปัวเป็น ยากสิตาย เปอร์เซ็นต์ตายนี่บ่มีนะ ว่าง่ายซะ คันผู้เลี้ยงหมูเป็น รู้จักปัวหมู ผู้ชำนาญเขานี่หมูตายนี่ยากพี่น้อง นอกจากเฮาเลี้ยงเป็นพันเนาะ คันเฮาเลี้ยงหมูเป็นพันยังว่า เฮาเบิ่งบ่กุ้ม คันเลี้ยงหมูหลักร้อยยังเปอร์เซ็นต์ตายนี่น้อย คันผู้เลี้ยงเป็น ว่าง่ายผู้เขาชำนาญน่ะ เขาแนมตาเดียวเขาก็ฮู้เลยพี่น้อง ว่าหมูไข่บ่ไข่นะ บ่ได้ยากเนาะ ยังมีผู้เก่งอีกได้พี่น้อง บ่ว่าก็มีคนที่ปรึกษาอยู่ได้ มีคอกใหญ่ที่บอยเอาไปสมหมูนำลาวหั่นแหละพี่น้อง นั่นแหละ บอยก็ถามลาวแหละ แต่เฮิงแล้วแหละ ตั้งแต่บอยเลี้ยงหมูพู้นละ ก็ศึกษาก็ถามหลายเจ้าหลายคอกอยู่ว่าเลี้ยงแนวใดแนวนั้นแนวนี้ ลาวเก่ง บ่เกี่ยวกับว่าฟาร์มใหญ่เด้พี่น้อง ฟาร์มใหญ่ฟาร์มน้อยเด้ เฉพาะบ้านเฮา บางเทื่อฟาร์มน้อยนี่เขาเก่งกว่าฟาร์มใหญ่ก็มีเด้ เพราะว่าเฮาบ่ได้มีทุน เขา คนแถวบ้านเฮาแบบเขาบ่ได้กู้เงิน บ่ได้กู้หยังหั้นนะพี่น้อง เขาใช้แบบ เขาใช้บ่ค่อยเป็นหนี้นะ บ้านเฮาเขาบ่ค่อยแบบกู้เงินมาลงทุนนั่นนี่ดอก ส่วนหลายเขาก็มีแต่ใช้เงินเขาเองสินะ ก็เลยแบบบ่เกี่ยวกับฟาร์มน้อยฟาร์มใหญ่ว่าสิเก่งบ่เก่งเด้พี่น้องเนาะ ขึ้นอยู่กับประสบการณ์กับความชำนาญ การเรียนรู้ของแต่ละคน ฟาร์มน้อยก็เก่งกว่าฟาร์มใหญ่ก็มีเนาะ บอยก็เบิ่งมาหลายฟาร์มแล้วล่ะ ว่าง่ายซะ ใหญ่พี่น้อง มื้อหน้ายังสิฉีดวิตามินให้อีก ส่วนหลายช่วงยังน้อยนะนี่ บอยบ่ค่อยเร่งหัวอาหารปานใดดอก บอยสิไปเร่งช่วง 3 เดือนปลายเนาะ สิเทหัวอาหารหลายๆ ให้มันกินนะ คือช่วงนั้น เพราะว่าหมูมันใหญ่ไว แล้วก็มันไปเร่งช่วงสิขายนะ มันจั่งไวใหญ่ ถ้าเร่งช่วงน้อยแล้วก็หมูเจ็บท้องเนาะ มันกินหลายมันก็เจ็บท้อง เอาไปมาสิให้มันตุ้ย มันจ่อยกว่าเก่าซ้ำ บอยก็มีอัน เว้าง่ายซะ คนเลี้ยงหมูเก่ง บอยก็เบิ่งเขาเจ้าเป็นแบบอย่างนะพี่น้อง แล้วก็ศึกษานำลาวหั่นล่ะ ผู้บอยไปสมหมูนำลาวหั่นล่ะเนาะ บอยก็บ่ได้เก่งแบบเป็นทุกอย่างดอก กว่าสิเป็นทุกอย่างนี่ก็บ่แม่นง่ายพี่น้องเนาะ บอยอัน กับเฮียนฮู้นำลาวหั่นล่ะเนาะ จนเป็นซุมื้อนี้ หมูก็เลี้ยงมานี่ เบิดหลายรุ่นแล้ว หากะสิเคยตอนหำหมูเทื่อเดียวเนาะ บ่เคยตอนหำหมูเด้อพี่น้อง แต่เลี้ยงแม่พันธุ์นั่นนี่ หากะมาตอนเองหว่างหมูเป็นโรคนี่เนาะ เพราะว่ามันเสียเวลา เฮาตอนเอง เฮาแบบ เฮาบ่ชำนาญหั้นนะ แบบเพื่อเฮาสิตอนแล้วแต่ละโตจั่งซี้นะ แต่ว่าบอยบ่ได้ยากเฮียนเด้ เบิ่งเขาเจ้าตอน บอยก็มาตอนเองก็ได้โลด มันบ่ยากดอกพี่น้อง คะแนนเฮาแบบความจำดีเนาะ แบบคอกนี่บอยตอนเองพี่น้อง ให้เขาเจ้าตอนนำ ตอนเองนำเลย แล้วก็คอกข้างหลังน่ะคือตอนเองเบิดเลยเนาะ ถ้าไผตอนหำบ่เป็นก็เป็นไส้เลื่อน มันก็บ่เป็นอันตรายต่อหมูดอกพี่น้อง แต่ว่าถ้าตอนบ่เป็นก็ไส้เลื่อน หรือว่าเอาหำออกบ่เบิดก็หมูก็มันก็ไหลเซิงหมู่ จั่งซี้นะ ข้อเสียนะ ก็มีส่ำนี้แหละ มันบ่ยาก สรุปก็ซุมื้อนี้บอยเฮ็ดเองเบิดทุกอย่างพี่น้อง นับตั้งแต่คลอดเนาะ ยังเหลือแต่สมเอง ยังบ่ได้เฮ็ดเนาะ เพราะว่าเลี้ยงพ่อพันธุ์นี่ยากอยู่ เฮาต้องมาฝึกหมูสมอีกเนาะ บ่แม่นง่าย เฮาต้องรู้จักวิธีรีดน้ำเชื้ออีกเนาะ ต้องศึกษาใหม่ คันหมูแม่พันธุ์บอยฮอด 10 โต บอยสิเลี้ยงอยู่พี่น้อง พ่อพันธุ์ว่าสิมาฝึกอยู่ เบิ่งทรงก็สิบ่ยากปานใดดอก บอยก็บ่เคยสมหมูเองจักเทื่อดอก มีแต่เอาไปให้เขาเจ้าสมให้เนาะ มันง่าย แถมเฮาบ่เสียเวลา บ่เสียเงินเปลืองหำ เพื่อสิได้สมหมูเจ้าของมันหน่อย เนี่ยพี่น้อง ผู้ใดอยากฮู้หยังก็ถามมาได้เนาะ เดี๋ยวบอยตอบให้ ผู้ใดอยากฮู้หยังเนาะ คันตัวใดฮู้บอยก็สิตอบให้พี่น้องเนาะ ยาก หมูกำลังใหญ่ เดือน 11 ก็ได้ขายพี่น้องตัวนี้ ตัวนั้นน่ะเดือน 1 เดือน 2 พุ้นน่ะ ตัวน้อย เปื้อนเปอะ อาบเกือกน้ำขี้ นี่แหละสาเหตุที่หมูเป็นหยังจั่งบ่เคยป่วย หมูบอยบ่ตาย นี่แหละพี่น้อง เกือกขี้อยู่นี่แหละจั่งบ่ตาย ถ้ามื้อใดสะอาดเกลี้ยงงาม แสดงว่าเริ่มแล้วสิเป็นไข้ นี่แหละพี่น้องเนาะ หมูแม่พันธุ์ก็มีสี่แม่ แม่ที่ห้าเอาไปสมเนาะ เอาไปสมเมื่อวานนี่ ตัวคอกสุดนะ หมูแม่ขาวเนาะ เอาไปสมพี่น้อง มื้ออื่นมื้อฮื้อพุ้นแหละจั่งสิเอามาเนาะ คนเลี้ยงหมูนี่ ต้องมีความอดทน แล้วก็ต้องมี กับมีเม่นหนึ่งพี่น้อง เพิ่นว่า เวลาหมูเป็นนั่นเป็นนี่แหละ แบบว่าเฮาต้องศึกษาหั้นนะ คันมันตายเฮาต้องศึกษาว่าเป็นหยังหมูเฮาจั่งไข้จั่งตายนะพี่น้องเนาะ แล้วก็เฮาก็ต้อง อย่าเอิ้นว่าเปรียบเทียบซะพี่น้อง เฮาต้องเบิ่งคนที่เขาเก่ง แล้วก็เอาเขามาเป็นแบบอย่างซี้นะ แล้วก็ไปเอาความรู้จากเขา ขอความรู้จั่งซี้นะ บ่ต้องอายดอกพี่น้อง ถามไผไผก็ตอบเนาะ เฮาต้องศึกษาเนาะ ค่ำมานี่เฮาก็ต้องคิดเขียนไว้โลดว่าแนวนั้นแนวนี้ ฉีดยาจั่งซั้นจั่งซี้ เกลือแนวนั้นแนวนี้ บอยกว่าสิเป็นนี่บ่ธรรมดาเด้พี่น้อง แต่ละมื้อแต่ละคืนบอยบ่ได้อยู่เด้ บอยคิด หาวิธีเฮ็ดแนวนั้นแนวนี้ บ่ได้แม่นธรรมดาพี่น้อง ฉีดยงฉีดยาอิหยังคือกัน ยาแต่ละโตนี่บอย เจ้าต้องฮู้โตยาทุกอย่าง มันบ่ยากพี่น้อง ซุมื้อนี้ ไผก็เลี้ยงหมู คนเลี้ยงหมูหลายเนาะ ศึกษาถามไผก็ได้เนาะ เพราะว่ามันบ่คือแต่กี้เนาะ แต่กี้ยังว่าคนเลี้ยงหมูบ่หลาย เฮาจักสิถามไผหั้นนะ ซุมื้อนี้คนเลี้ยงหมูหลาย มีแต่คนเก่งๆอยู่แล้ว บ่อึดแต่คนถามดอกพี่น้องเนาะ กับซุมื้อนี้ก็มันมีเน็ตเนาะ มีอินเทอร์เน็ตเนาะ เฮาก็เขียนเข้าก็ได้ อยากฮู้หยังหั้นนะ บ่ได้ยากพี่น้อง ซุมื้อนี้เนาะ เลี้ยงหมูก็สบาย เฮาหาความรู้ด้วยตัวเองได้หั้นนะ แล้วก็ถามฟาร์มอื่นได้เนาะ ฟาร์มใหญ่ได้ เพราะว่ามันบ่อึดคนเลี้ยงหมูเนาะ สบายพี่น้อง ซุมื้อนี้ ผู้ใดเลี้ยงใหม่ก็ ก่อนที่สิเลี้ยงก็ศึกษาให้ฮู้ทุกวิธีซะก่อนเนาะ จั่งสบาย จั่งหมูเฮาก็บ่เสี่ยง มีตังค์ มีตังค์ เมือก่อนเด้อ เมือก่อนเด้อ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ผู้ใดอยากฮู้หยังก็ถามมาได้พี่น้อง ถ้าบ่ฮู้สิตอบให้เนาะ ผู้ใดเลี้ยงหมูเลี้ยงหยังก็อยากฮู้หยังก็ถามมาได้พี่น้อง หรือว่าแลกเปลี่ยนความคิดกันได้เนาะ หรือว่าวิธีการเลี้ยงแต่ละคนก็บ่คือกันเนาะ พุ้นแม่พันธุ์นี่ก็มีแต่ห้าแม่ บอยก็มีบ่หลายดอก เพราะว่าบอยบ่ได้กู้บ่ได้หยังมาลงทุนเด้พี่น้องเนาะ บอยคิดว่าค่อยๆเป็นค่อยๆไปนี่แหละเนาะ บ่เร่งบ่ฟ้าว นี่แหละสาเหตุที่หมูราคาขึ้นราคาลง บอยจั่งบ่ได้ค่อยคิดหลายเด้ เพราะบอยบ่เร่งบ่รีบบ่ฟ้าวก้าวกระโดดเนาะ แบบคือเฮามี พอมีกำลังส่ำนี้เฮาก็เฮ็ดไปส่ำนี้เนาะ ค่อยๆเพิ่ม ถ้าเฮาก้าวกระโดดแล้วเฮาล้มมาเฮาเจ็บพี่น้องเนาะ หรือว่าราคาหมูลงนี่เฮาคิดหลาย เฮาเครียด เอาไปมาเลี้ยงหมูก็บ่มีความสุขเนาะ อันนี้เฮาเลี้ยงเองเฮ็ดเอง นับตั้งแต่ทำคลอดเอง เลี้ยงแม่พันธุ์เอง เฮาก็สิบ่คิดเรื่องราคาหมูปานใดเนาะพี่น้อง เพราะว่าต้นทุนเฮาบ่สูง เฮาบ่ได้ซื้อลูกหมูเนาะ เฮาซื้อแต่หัวอาหาร โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ ไปแล้ว สบายดี เบิ่ง รอลุ้น หมอนี่ประมาณอีก 3 เดือนก็คลอดพี่น้อง